매일 퇴근하고 청소기 돌리는 게 너무 귀찮았어요. 특히 머리카락이랑 반려동물 털은 하루만 지나도 바닥에 수북하잖아요. 원래 로봇 청소기 비싸서 망설였는데 이건 가격 보고 솔직히 기대 안 했거든요. 근데 외출 전에 버튼만 눌러두면 예전엔 청소만 30분 넘게 했는데 이젠 그 시간에 커피 마시고 쉬어요. 무선 USB 충전이라 선 정리할 필요도 없고 소파 밑까지 혼자 들어가 청소하는 거 보니까 왜 다들 로봇 청소기 쓰는지 알겠더라고요. 비싼 제품 없어도 집안일 스트레스는 확실히 줄었습니다.